މި ފޯރަމަކީ އަސްލު ވަރަށް މުހިއްމު ފޯރަމެއް. މިކަހަލަ ފޯރަމްތައް ބާއްވައިގެން އަޅުގަނޑުމެންނަށް މި ދުނިޔޭގަ ލާމަރުކަޒީ ނިޒާމް މި ހިނގާ ގޮތާ މި ހުރިހާ ކަމެއް އަޅުގަނޑުމެންނަށް އެނގޭނީ. މީގެން އަޅުގަނޑަށް މިފަހަރު މި ބައްދަލުވުމުން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު އެއްޗެއް ދަސްވެއްޖެ. އެއީ ޖަޕާން، ތައިވާން އަދި ފިލިޕީންސްގަ މި ލާމަރުކަޒީ ނިޒާމް އެބޭފުޅުން ކުރިއަށް ގެންދާ ގޮތް އަޅުގަނޑުމެންނަށް އެބޭފުޅުން ޕްރެޒެންޓޭޝަންގަ ވަރަށް ރަނގަޅަށް ކިޔާދީފި. މި ވަރަށް ރަނގަޅު ކަމެއް. ހަމަ ގިނަގިނައިން މިކަހަލަ ފޯރަމް ބާއްވަންވީ. އަދި ބޭރުގެ ގައުމުތަކަށް އަޅުގަނޑުމެން ހަމަ ގޮސް ތަޖުރިބާ ވެސް ހޯދަންވީ. ހޯދައިގެން ހަމަ މިކަން ކުރިއަށް ގެންދެވޭނެ އިނގޭތޯ. މީގެ ސަބަބުން މި އަޅުގަނޑުމެންނަށް ކައުންސިލްތަކަށް ބިނާކުރަނިވި ގޮތެއްގަ ލާމަރުކަޒީ ނިޒާމް ހަރުދަނާކޮށް ދެމެހެއްޓުމަށްޓަކާ ވަރަށް ބޮޑު ގުޅުމެއް ބަދަހިވެގެން ކުރިއަށް ގެންދެވޭ ކަމެއް ކަމަށް ވާތީވެ. އެހެންވެ މީ އަސްލު މި ރާއްޖޭގެ ގެންދެވުމަކީ މީ ވަރަށް ރަނގަޅު ކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަނީ. ދެކުނު އޭޝިޔާގެ ގައުމުތަކުގެ ލޯކަލް ކައުންސިލްތައް ބައިވެރިވެގެން މި ހިންގާ ފޯރަމަކީ މި މުޅި ދިވެހިރާއްޖޭގެ ލޯކަލް ކައުންސިލްތަކަށް ވަރަށް މުހިއްމު ފައިދާތަކެއް ލިބޭނެ. އަދި ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ލިބިގެންދާ ފޯރަމަކަށް. ވަކިން ހާއްސަކޮށް ބާ އަތޮޅުގަ މި ފޯރަމް ބޭއްވޭ ކަމީ އަސްލު ހަގީގަތުގަ ބާ އަތޮޅު ކައުންސިލްތަކަށް ހަމަ މި ވަރަށް ރަނގަޅު މައުލޫމާތުތަކެއް މި ފޯރަމުގެ ތެރެއިން ލިބިގެން ދާނެ ފޯރަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. މުހިއްމު ދެއްތޯ މި ކަހަލަ ކަންކަން، ހާއްސަކޮށް މި ފޯރަމްގެ ތެރެއިން ލިބިގެންދާ މައުލޫމާތުގެ އިތުރުން އަޅުމެންގެ ނެޓްވޯކިންއަށް ވަރަށް ރަނގަޅު ފުރުސަތުތަކެއް ލިބިގެން މިދިޔައީ. ދެން ދުނިޔޭގެ އެހެން ހިސާބުތަކުގަ މީހުން ކަން ކުރަމުންދާ ގޮތާ އަޅުމެން ވެސް ކުރިއަށް ދާން އޮތް ފުރުސަތުތަކަކީ ކޮބާކަން ވަރަށް ބޮޑަށް އައިޑެންޓިފައި ކުރެވިއްޖެ މީގެ ތެރެއިން. އަސްލު އަޅުގަނޑު ދަންނަވާނީ މި ބާ އަތޮޅު ކައުންސިލްގެ އިސްނެގުމާއެކީގަ މި މުޅި ނެޝަނަލް ލެވެލްގަ ކޮށްދެވޭ، ޚާއްޞަކޮށް މި ރާއްޖޭގެ މި ލާމަރުކަޒީ ގާނޫނަށް ކޮށްދެވޭ ވަރަށް ބޮޑު މަސައްކަތެކޭ. ސަބަބަކީ ރާއްޖޭގަ މި އުފެދުނު މި ލޯކަލް ކައުންސިލް އެސޯސިއޭޝަންއާ އަދި މި ފޯރަމްގަ މި ސައުތް އޭސިއަން ކައުންސިލް އެސޯސިއޭޝަންތަކާ އެއްކޮށް މި ބޭއްވޭ ފޯރަމްގެ ސަބަބުން އަޅުމެން ވަރަށް ގިނަ ރަށްރަށުގެ، ރާއްޖޭގެ ހުރިހާ ސަރަހައްދަކުން ވަރަށް ގިނަ ރަށްރަށުގެ ރައީސުން އައިސް ވަރަށް ގިނަ މައުލޫމާތުތަކެއް މި ލިބެނީ. މި މައުލޫމާތުގެ އަލީގަ އަޅުމެންނަށް އެބަ އިނގޭ ވަރަށް ބޮޑަށް މިހާރު ވެސް މި ރާއްޖޭގެ މި ޑީސެންޓްރަލައިޒޭޝަން މި ގާނޫނު ތަންފީޒު ކުރުމުގަ ހުންނަ މި މައްސަލަތައް އަދި އަޅުމެންގެ ވަކިވަކި ކައުންސިލްތަކުގަވެސް ރަނގަޅު ކުރެވޭނެ ވަރަށް ގިނަ ކަންތައްތައް ވެސް މިހާރު ވެސް ދެނެގަނެވިއްޖެ. މި އޭޝިއަން މި ފޯރަމް އަސްލު ބޭއްވުމުން ވަރަށް ބޮޑެތި ވަރަށް ގިނަ ކަންތައްތަކެއް އަސްލު ދަސްވެގެން ހިނގައްޖެ. ދެން ޚާއްޞަ ގޮތެއްގަ މި އަތޮޅުތަކުގެ ކައުންސިލްތަކާ އަދި ޚާއްޞަކޮށް އޭޝިއާގެ މި ޕްރޮގްރާމްގަ ބައިވެރިވި ގައުމުތަކާ އެއްކޮށް މި ބޭއްވޭ ފޯރަމުން ވަރަށް ގިނަ މައުލޫމާތުތަކެއް އެބޭފުޅުންގެ ފަރާތުން އަޅުގަނޑަށް ލިބިއްޖެ. ޚާއްޞަ ގޮތެއްގަ ކައުންސިލްތައް ހިންގުމުގަ އަޅުމެންގެ ނިޒާމާ އެބޭފުޅުންގެ ނިޒާމާ ހުރި ތަފާތުތަކާ، ގޮންޖެހުންތަކާ، ހުރި ފުރުސަތުތަކާ މި އެބައިބައި ވަރަށް ބޮޑަށް ފާހަގަވެގެން ދިޔަ. ދެން ޖުމްލަ ގޮތެއްގަ މި ފޯރަމުން ވަރަށް ގިނަ އައިޑިއާސްތަކެއް އަޅުމެންނަށް ހަމަ ލިބިގެން ދިޔަކަން ފާހަގަކުރަން. ދެން މިކަމަށްޓަކާ ހަމަ މިކަން އިންތިޒާމް ކުރި ބާ އަތޮޅު ކައުންސިލަށް ވަރަށް ބޮޑަށް ހަމަ ޝުކުރު ދަންނަވަން އިނގޭތޯ. އަޅުމެން ދެކޭ ގޮތުގަ އަޅުމެންގެ މި ރާއްޖެ ފަދަ ކުދި ޖަޒީރާ ރަށްތަކަށް ވަރަށް މުހިއްމު މައުޟޫއަކާގެން ބޭއްވޭ ފޯރަމެއް. ސަސްޓެއިނަބަލް ޑިވެލޮޕްމަންޓް ޕްރޮގްރާމްގެ ދަށުން ހިންގޭ މި ފޯރަމެއް. މީގަ އަޅުމެންގެ ރަށްތަކަށް ވަރަށް މުހިއްމު ފައިދާ ކުރަނިވި މައުލޫމާތުތަކެއް އަޅުމެންނަށް ލިބިގެން ހިނގައްޖެ. ފޯރަމްގަ އަޅުމެންނަށް ފާހަގަވެގެން ދިޔައީ ރާއްޖޭގަ މި ތައާރަފްވެގެން ދިޔަ ލޯކަލް ގަވަނަންސްގެ ނިޒާމު އޭޝިޔާ ގައުމުތަކުގަވެސް ދިޔަކަން، އަދި އެ ގައުމުތަކުގަ މި ނިޒާމު ފުރިހަމަ ކުރުމަށް ގިނަ މަސައްކަތްތަކެއް ކޮށްފަވާކަން. އިރާދަކުރެއްވިއްޔާ މި މާލެ ހިމެނޭ، މި ރާއްޖެ ހިމެނޭ ސަރަހައްދުގަ މި ކައުންސިލްތަކުގެ ނިޒާމު ވެސް ކުރިއަށް އޮތްތާގަ އިތުރަށް ރަނގަޅުވެގެން ދާން ލިބުނު ފުރުސަތެއްގެ ގޮތުގަ. އަދި ރާއްޖޭގަ މަޝްހޫރުވެގެން މިއަންނަ ލޯކަލް ޓޫރިޒަމްއާ ވަން އައިލެންޑް ވަން ރިސޯޓް ކޮންސެޕްޓުގަ ޓޫރިޒަމް ވިޒިޓާސްއަށް ހާއްސަ ފުރުސަތުތަކެއް ހުޅުވާލައިގެން ރަށްފުށުގަ ގިނަ މަސައްކަތްތަކެއް ކުރެވޭނެކަން. ކުރިއަށް އޮތްތާގަ ރާއްޖޭގެ އެމްއެލްސީ ކައުންސިލްތަކުގެ މި ޖަމިއްޔާ ގުޅިގެން ކައުންސިލްތަކަށް ސަޕޯޓް ހޯދަދިނުމަށް އޭޝިޔާ ގައުމުތައް އަދި ވޯލްޑް ވައިޑްކޮށް މަސައްކަތްކޮށް، މި މަސައްކަތް ފުރިހަމަ ކުރުމަށް ފުރުސަތުތަކެއް ލިބިގެން ދިޔަކަން. ދެން މި ފޯރަމްގެ ސަބަބުން ގިނަ ކަންތައްތަކެއް ހާސިލުވެއްޖެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ލޯކަލް ޓޫރިޒަމް ކުރިއަށް ގެންދިޔުމުގަ އެކި އެކި ގައުމުތަކުން އެ ދެއްވި މައުލޫމާތުތަކާ، މި ފޯރަމްގަ ބައިވެރިވެ ލެއްވި ގައުމުތަކުން ލެއްވި މައުލޫމާތާ އަދި އަޅުގަނޑުމެންގެ ޑިސްކަޝަންތަކުން ގިނަ ކަންތައްތަކެއް ހާސިލުކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އެގޮތުން އަޅުގަނޑުމެން ރަށްކަހަލަގެ މި ލޯކަލް ޓޫރިޒަމްއަށް އަދި އެހާ ބީރައްޓެހި ރަށްރަށަށް ހަގީގަތުގަ މި ދިން މައުލޫމާތުގެ ސަބަބުން މި ކުރިއަރާ ދިޔުމަށްޓަކާ އިތުރު މަގެއް ކޮށިގެން ދިޔަ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އިނގޭތޯ؟ މީގެ އިމްޕެކްޓް ހަގީގަތުގަ މި އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ހަމަ މި ހުރިހާ ރަށު ކައުންސިލްތަކަށް ހަމަ ވަރަށް ބޮޑަށް އަންނާނެ ކަމަށް ގަބޫލު ކުރަނީ. މީގެ ތެރެއިން ވަރަށް ބައިވަރު އައިޑިއާސްތަކެއް އެބަ އާދޭ ކްރިއޭޓް ވެގެން. ހަމަ އޭގެ އެ އައިޑިއާސްތައް ބޭނުންކޮށްގެން އަޅުމެން ރަށުގަ އަޅުމެން މި ހަދާ ޕްލޭންތަކުގަ ހަމަ މި އެ ޕްލޭންތައް ހެދުމުގަ ނުވަތަ އޭތި އިމްޕްލިމެންޓް ކުރުމުގަ ވަރަށް ބޮޑު ދައުރެއް އަދާކުރާނެ ކަމަށް ގަބޫލު ކުރެވޭ.